ได้อีกว่ะ ปลากระป๋องอีกครับพี่น้อง อู้ย พี่น้องครับ พี่น้อง เดี๋ยวอย่าเพิ่งเอาขึ้น อย่าเพิ่งเอาขึ้น ครับผม ปลาสร้อยครับ ปลาหัว ปลาสร้อย สร้อยหัวแข็ง บ่แม่น น้ำอะไรเนี่ย ไหล มันกะมาเรื่อยๆ ปลา คือว่ามันมีปลาอยู่ดิ เยอะไหมวะปลาครับ มานี่แหละครับ เอาบอยมานี่นะครับ ใกล้ๆ มันก็นี้ ลมครับพี่น้อง ลมแรงครับ เทิงยกเทิงลม ครึ้มคือจั่งฝนสิตกมาอีกนี่ แต่ฝนตกพุ้นติพี่น้อง เบิ่งขี้ฟ้าครับ มืดคือจั่งฝนสิตกนี่ครับพี่น้องครับ ลมพัดผิวน้ำ ปลาขาวแล่น หน่อยๆ เสียงลม ลมมาแต่ละเทื่อเสียงหน่อย ป้าปอยว่าสิเพิ่งหมดแล้วครับ กระท่อมหน่อยครับ พวกจอมาแล้วพี่น้อง เหลือแต่สิโคน กระท่อมหน่อยก็ได้ บ่เจ็บดอก บ่เจ็บดอก ถ้ามันโคน จับเบาะเลยดีๆ เบิ่ง ชั่วโมง มาอีกแล้ว ครับผม ขาว ปลาขาว นี่ล่ะ ค่อยเวียนมาไปมา ฝุ่นมันแรงดีอยู่แถวหน้าน้ำ น้ำไหล ค่อยแช่ไว้ มันก็สิค่อยมาอยู่ บ่จักปลาขาวอยู่ตรงหั้นน่ะ เขาเราบ่จักเขาแล้ว ปูนหัวเสียบอยู่ข้างบนนั่น ออกที่บ่ มาแต่ข้างบนมันเด้ นี่มาแต่ฝั่งน้ำไหลนี่ โลแล้วเด้นี่ โลแล้ว ก็ได้กินอยู่เด้นี่เข้ามา โอ้โห น่ะ ปลากับของ โอ้ย ปลาอย่างไอ้โจ ข้าของ โอ้ ปาด คือได้หลายแท้ ช่วย โอ้ย โอ้ย โอ้ คือได้หลายแท้ ปลาเทียบ ปลาเทียบ มันอยู่ของเจ้าอยู่บ่ มันสิอยู่ให้บ่ล่ะ อยู่จุดนั้นมันบ่ห่าง ของเราบ่ค่อยห่างบ่ บ่ได้หลายคักแท้ ไปเป็นฝูงเป็นฝูงหมดเลย บ่ได้ตัวหนึ่งครับ ปลากระป๋อง เพิ่นเอาเป็นหมู่ครับ บ่าวบอยได้ตัวหนึ่ง ทอดสดๆ ปลากระป๋องพี่น้อง อุ้ย ปลานี่คืองามแท้ล่ะนะ ปลาตะเพียนไฟครับ ปลาตะเพียนไฟครับผมพี่น้อง พุ่นหัวเสียบอยู่ข้างบน ปลาตะเพียนไฟ ไปปล่อยตัวใหญ่อยู่ได้อ้าย ปลาตะเพียนไฟนะ เขาเจ้าเอาไปเลี้ยงอยู่ในตู้ปลาเลย ไปเห็น งามงาม ฮอดหน้าเฮามันสิยัง ปลามันฟงอยู่หน้าน้ำ เสียบอยู่ในหัวเสียบ ยังคือปลาเนาะ โลกมันนั่นจ้า ออกเบิด จักก็คือปลาแท้ อ้าว ขอสูตรอีกแล้วครับ ขอสูตร ขอสูตรครับพี่น้อง ขอสูตร ขอสูตร เอาบ่อยมันขอสูตรอีกนะครับ ปลาสูตรเขาได้เลยนะ เอาไปขายเป็นโลก็ได้เลยนะ จะขายโลเท่าไหร่ 80 บาท แม่น แม่นบ่ ไม่ ไม่อีกแล้วครับผม โอ้โห ได้อีกแล้วครับพี่น้องครับ ได้อีกแล้ว ปลาสูตรครับ ปลาสูตร ที่บ้านขายโล 80 ครับผมพี่น้อง ไปร่วมกัน ผู้ใดค่าซื้อรถครับผมพี่น้อง โอ้ จุ่มไว้แต่ทางสิเลย มันฟงอยู่แถวๆ ตอใหม่นะ ก็จะค่าซื้อรถ ตัวน้อยแม่ใหญ่มันก็มาทนแล้ว เดี๋ยวแม่ใหญ่อีกตัวหนึ่งเนี่ย พอแล้วครับ โลหนึ่ง ก้อนหินก้อนมันเป็นคือขนมปังเนี่ย ปุ้งโคโลอยู่นั่นเลย ปลาขาวครับพี่น้องครับ โอ้ย อ้าว บ่าวบอยกับพ่อได้ปลาสูด บางหันหันไปเบิ่งน้องโจเอาปลากระป๋องครับ เบิ่งพี่น้องเบิ่งนั่นนี่ ฝั่งนี้กับปลาสูดวะฮะนี่ พุ้นนะครับ สองตัวครับผมพี่น้อง งามครับพี่น้องครับ โอ้ย มางามแท้แม่ โจยกไอ้ตะแกรง ยกตะแกรงขึ้นก่อนนะ มัน โอ้โห โอ้ บาทเดียวไง ฮัลโหลครับ มันก็บ่คืองามแท้ล่ะ จุ่มอยู่หั่นล่ะ จบ จุ่มเอาปลากระป๋อง เดี๋ยวอย่าเพิ่ง อย่าเพิ่ง เบิ่งน้องโจ้ครับ ปลากระป๋องได้บาทละเป็นกำเป็นกำครับ เพราะหันบาทเป็นเครื่องถ้วยกะไก่เหมือนบ่จักครับพี่น้อง งามดีขาวจกโพกครับ ได้อีกว่ะ ปลากระป๋องอีกครับพี่น้อง อู้ย พี่น้องครับพี่น้อง เดี๋ยวอย่าเพิ่งเอาขึ้น เอาขึ้น อย่าเพิ่งเอาขึ้น เบิ่งครับพี่น้อง มันแม่นเว้าเอาเด้อพี่น้อง แต่ละบาทครับพี่น้องครับ อู้ย เบิ่งครับพี่น้อง อู้ย ปานเก็ดเงินพี่น้องผม เบิ่ง เดี๋ยวให้พี่น้องเบิ่งใกล้ๆนะ เอานั่นทักข้างล่างเบิ่งนะ เบิ่งพี่น้องครับ เดี๋ยว นี่ก่อน ให้แคปรูปนะ ปาดพี่น้อง เบิ่งพี่น้องครับ อู้ย พุ้นล่ะครับ แต่ละบาท แต่ละบาทนะ โอ้ย จะก้อยแซ่บแต่พี่น้องเอ้ย สมัยแต่พ่อแต่แม่เฮา แต่สมัยแต่ได้กี่โรคภัยมันก็บ่หลายนะครับ น้ำมันสะอาด ปลากระป๋องนี่พี่น้องเพิ่นเอาไปก้อยใส่หมูแดงก็ได้ครับ ขั่นเหนียวๆใส่หมูแดง ข้าวคั่วหอมๆ กินกับผักกระโดนน้ำก็แซ่บครับ บางหม่องมันก็เอาไปเฮ็ดปลาจ่อม ส้มปลาน้อย กระดูกมันแห้ง บ่แท้ง แม่เย็นน่ะ อยู่ม่วงน่ะ เพิ่นเฮ็ดประจำ ปลาแดก ปลากระป๋อง เอ้ย ส้มปลาน้อย ปลากระป๋องครับพี่น้อง เบิ่ง พี่น้องครับ ลองเบิ่ง ขาวโจกโขกเลยพี่น้องครับ มันเป็นเมือกอันนี้นะ ขอบคุณพี่น้องที่ติดตามนะครับ บ่าวบอยกวนชัยแชนแนลนะครับ ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ พอมีกำลังจิตกำลังใจเฮ็ดคลิปให้พี่น้องเบิ่งในเด้อครับ ขอบคุณแฮงเอิกแฮงใจจากพ่อแม่พี่น้องเบิดสุขุสุขคน พี่น้องทุกหม่องบ่อน พี่น้องทางยูทูบ ที่ให้ความฮักความแพงนะครับ บ่าวบอยกวนชัยแชนแนลโดยดีเสมอมา มื้อนี้นะครับ พี่น้องร่ำรวย พี่น้องเบิ่งคลิปให้สุขภาพแข็งแรงนะครับ ช่วงนี้อากาศก็หนาวนะครับ รักษาสุขภาพสุขุสุขคนนะครับ สวัสดีครับ